안녕하세요. 게임 만드는 남자 개 만남입니다. 오늘은 저번 강좌에 의해서 얼리얼 엔진 기초 내용을 계속 진행하도록 하겠습니다. 먼저 월드 아웃라이너에 대해서 설명드릴 거예요. 저번 강좌에서 액터 배치, 툴바, 뷰포트를 설명드렸으니 보시지 않은 분은 보고 오시면 좋을 것 같습니다. 탭 숨김을 다시 해줄게요. 월드 아웃라이너는 사실 여기 있는 뷰포트랑 똑같다고 보시면 돼요. 이게 어떤 내용을 말씀드리는 건지 한번 설명드려 볼게요. 지금 여기는 화면에 보이고 여기는 글로 써 있어요. 그리고 이 눈 모양을 클릭하면 껐다 켰다 할 수 있고요. 그리고 여기 아이콘이 하나 있고 이름이 있고 유형이 있어요. 여기서 여러 가지 유형을 뭐 이렇게 표시해 줄 수 있는데 기본적으로는 유형이라는 게 기본적으로 되어 있고, 여기서 검색해서 큐브 메쉬를 뭐 검색하면 이렇게 나오죠. 근데 왜 제가 이 두 개가 같냐고 했는가? 그것은 여기서는 지금 그림으로 보여주는 거고 여기서는 글로 보여주는 것 차이가 있을 뿐이에요. 즉 뷰포트에 있는 건 모두 월드 아웃라이너에 있고 월드 아웃라이너에 있는 거는 다 뷰포트에 있습니다. 지금 위치값을 가지고 있는 이 내용조차도 지금 다 여기 표시되어 있죠. 그래서 같다고 말씀드린 거고, 이 두 개가 같다를 알면 제일 중요할 것 같아요. 그리고 여기는 껐다 켜줄 수 있다, 또는 검색을 해줄 수 있다. 그리고 여기 폴더식으로 폴더화도 할 수 있다는 걸 알고 계시면 제일 좋을 것 같습니다. 여기 보면 폴더를 눌러서 폴더화를 해줄 수 있어요. 컨트롤 Z로 돌리고 여기서 일단 마칠게요. 그 다음은 콘텐츠 브라우저에 대해서 설명드리겠습니다. 콘텐츠 브라우저란 월드 아웃라이너가 이 레벨에 있는 것들의 집합이라고 하면, 콘텐츠 브라우저는 지금 만들어져 있는 프로젝트에 있는 모든 것들이 담겨 있는 내용이라고 할 수 있습니다. 지금 저희가 쓰는 컴퓨터에 그냥 폴더라고 생각하시면 돼요. 폴더에 들어가지고 폴더를 누르고 우클릭을 하면 이게 쉽게 폴더를 열 수 있고, 또는 여기 화살표를 눌러도 폴더를 열 수 있어요. 키보드에 있는 방향키로 여는 게 조금 더 저는 편한 것 같아요. 여기에 보면 콘텐츠라는 폴더에서는 지금 여기에 있는 5개 폴더가 보이고, 이 창은 열었다 닫았다 열었다 닫았다 할 수 있습니다. 그리고 여기 잘 보면 이 아래에 지금 몇 가지 항목이 뜨는지에 대해서 나옵니다. 콘텐츠 브라우저에서 제가 한 가지 팁을 드리도록 할게요. 한 가지 팁을 드리자면, 만약에 게임 개발을 할 때 자기가 들어가는 폴더는 좀 정해져 있을 수가 있어요. 폴더가 여기 만약에 한 50개가 있더라도 내가 주로 들어가는 폴더는 여기다 라고 한다면 우클릭을 하고 색 설정을 한 뒤 원하는 색으로 바꿔주면 많은 폴더 중에서 자기가 찾는 폴더를 쉽게 찾을 수 있습니다. 이 얘기를 드리는 이유는 폴더가 이렇게 많을 수가 있어요. 그러면 찾기 힘들죠? 이때 빨간색으로 돼 있으면 찾기 쉬우실 거예요. 색은 원하시는 색으로 하면 돼요. 다음 또 팁을 하나 드리도록 할게요. 이거는 팁이라기보다는 좀 사실 다들 알고 있는 내용이라서, 필터를 누르고 내가 찾는 것이 레벨이다 이렇게 해놓으면 껐다 켰다 껐다 켰다, 지금 선택되어 있는 폴더에서 그 하위에 있는 것들 중에 레벨을 찾아주는 내용입니다. 지금 이 Third Person DP 안에 레벨이 하나 있는지 한번 볼게요. 레벨이 하나 있죠? 눌러보면 여기는 레벨이 없고, 여긴 스타트 콘텐츠는 레벨이 있고, 찾아보면 또 레벨이 있을 거예요. 여기 지금 레벨 3개가 보이죠? 쉽게 말해서 이 필터를 이용하면 자기에게 필요한 것들을 쉽게 찾아서 개발 속도를 올릴 수 있습니다. 그리고 여기에 신규 추가를 누르면 새로운 레벨 머티리얼 블루프린트 클래스를 추가할 수 있는데, 여기를 눌러서 보통 하기보다는 자기가 원하는 폴더를 하나 만들어서, 예를 들어서 폴더를 하나 만들어 볼게요. 우클릭, 새 폴더, 테스트라는 이름으로 만들겠습니다. 전 이걸 드래그해서 제일 최상위 콘텐츠 있는 곳으로 옮겼어요. 콘텐츠 바로 아래로 옮겼어요. 여기에다가 이것의 색 설정을 원래대로 지워주고 테스트를 빨간색으로
바꿔주도록 하겠습니다. 왜냐면 이 빨간색을 쓸 것이기 때문이죠. 우클릭, 색 설정, 빨간색 되었습니다. 여기서 신규 추가를 해가지고 머티리얼이라는 걸 만들어 볼게요. 111 이렇게 하셔도 되는데 한번 지워볼게요. 다시 이것보다는 우클릭을 한 다음 머티리얼 만들어주는 게 조금 일반적이에요. 편하신 방법을 쓰면 됩니다. 그리고 임포트, 이제 이 프로젝트 외부에서 이 프로젝트 내부로 무언가를 가져오는 걸 말해요. 여기서 해볼 것은 저번에 UI를 만든 것들을 한번 임포트 해보겠습니다. 여기에 보시면 PSD 파일이 있는데 PSD 파일은 필요가 없어요. 저희는 PNG 파일들만 이렇게 가져와 보도록 할게요. 저번 UI 리소스 만드는 강좌를 보지 않으셨으면 보시면 이걸 만드는 내용도 보실 수 있어요. 모두 선택한 다음에 열기를 눌러줄게요. 그럼 이렇게 들어오죠. 여기서 지금 들어온 내용을 볼 수 있고 나중에 임포트 하는 방법은 몇 가지 더 설명드리고자 해서 일단은 다 지우도록 하겠습니다. 지금은 콘텐츠 브라우저에 대해서 설명하고 있어요. 그 다음 여기 모두 저장을 누르면 변동사항에 대해서 저장이 되고 이 폴더를 앞뒤 또는 폴더 내용 왔다 갔다 한 거를 지금 이렇게 볼 수가 있어요. 앞뒤로. 그리고 여기에 있는 경로가 나오는 거예요. 콘텐츠 안에 있는 지금 내가 테스트라는 폴더에 있다. 내용이 거기까지고, 그리고 우측 아래에 보면 뷰 옵션이라고 있어요. 뷰 옵션은 지금 보시면 여기서 설명드리고 싶은 거는 C++ 클래스 표시 또는 개발자 콘텐츠 표시, 엔진 콘텐츠 표시 할수록 여기 폴더가 계속 생기죠. 얼리얼 엔진에서는 이 엔진 내부에 있는 코드들을 전혀 숨기고 있지 않아요. 그래서 이것들을 클릭해서 이 얼리얼 엔진이 어떻게 구성되어 있는지 볼 수 있는 내용이 있습니다. 그리고 조금 더 쓸만한 것은 여기 보면 썸네일 크기를 이렇게 조절할 수가 있어요. 너무 작게 보면 많이 볼 수 있지만 눈이 안 좋아지고 안 좋아요. 그래서 이거는 적당히 잘 조절해서 자기에 맞는 크기를 좀 찾으시면 좋을 것 같습니다. 여기까지가 콘텐츠 브라우저 설명을 드렸고요. 이 다음은 디테일 뷰와 월드 세팅 뷰를 설명드릴 거예요. 디테일을 설명드리자면 액터를 하나 클릭하는 게 좋을 것 같아요. 액터는 특징이 하나 있는데 모든 액터에는 다른 건 다 없더라도 트랜스폼을 가지고 있어요. 트랜스폼이란 이 액터가 화면상에 존재하기 위해서 무조건 가져야 되는 건데 X축, Y축, Z축으로 존재해서 어느 공간에 존재하는지 내용이 있습니다. 디테일 뷰는 설명을 크게 더 드리진 않을 거예요. 이유는 여기 있는 걸 제가 쭉 설명드려도 어떤 액터를 선택하느냐에 따라서 내용이 모두 다르기 때문에 전에 알려드렸듯이 마우스를 가져다 대고 이것에 대해서 설명을 조금씩 보시면서 익숙해지는 게 가장 좋은 방법입니다. 조금만 더 설명드리면 스태틱 메쉬 머티리얼이 있는데 이것들이 이제 디테일 뷰는 많이 있는 것들이라 설명드리려고 하는 거예요. 스태틱 메쉬라는 것은 모델링, 즉 이 모델링이 원으로 된 메쉬 모양을 말하고, 머티리얼은 이 지금 흰색으로 보이고 있죠. 여기는 음영이 좀 지워가지고 이것들에 대한 재질감이라고 생각하시면 가장 편할 것 같아요. 일단 이제 다음으로 넘어가서 월드 세팅을 설명드리겠습니다. 월드 세팅이라는 것은 지금 구성되어 있는 이 월드에 대해서 레벨, 월드에 대해서 내가 어떤 게임 모드를 할 것인지, 월드가 레벨이라고 생각해도 지금 좋을 것 같아요. 제가 알고 있는 지금 개념에서는 레벨과 월드가 크게 다른 점을 지금 찾지는 못하겠어요. 월드 세팅, 여기 게임 모드가 있고 지금 예를 들어서 그래서 어떤 모드로 게임을 할 것인지를 선택해 줄 수가 있어요. 추가적으로 조금 더 설명을 드릴 것은 여기 라이트 매스라고 있는데, 라이트 매스라는 것은 라이트 설정에 대한 것이고, 라이트 맵을 구울 때 여기서 지금 좀 세팅을 할 수가 있어요. 여기까지 설명드리면 좋을 것 같아요. 월드 세팅 나머지 내용은 기초 내용에는 맞지 않는 것 같고 지금 UI 작업하는 데는 알지 못해도 문제가 없을 것 같습니다. 그러면 오늘 강좌는 여기까지 하도록 하겠습니다. 오늘도 게임 만드는 남자 개만남 채널에 방문해 주셔서 감사드려요. 좋아요, 구독, 알람 설정 부탁드립니다. 오늘 하루도 좋은 하루 되세요. 행복한 게임 만들어요. 감사합니다.